เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช คุณป้อคุณแม่ ผู้หื้อกำเนิดเกิดมาเป๋นคน คุณครูบาอาจ๋ารย์ ผู้ได้ประสิทธิ์ประสาทวิชาความรู้ ตลอดเถิงเสื้อบ้านเสื้อเมือง เสื้อวัดเสื้อวา พระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลาย อันฮักษาบริเวณขงเขตล้านนาไทย มีพระบรมธาตุเจ้าดอยสุเทพ จังหวัดเจียงใหม่ พระบรมธาตุเจ้าหริภุญชัย จังหวัดละปูน พระธาตุเจ้าลำปางหลวง จังหวัดลำปาง พระธาตุเจ้าจ้อแฮ จังหวัดแป้ พระธาตุเจ้าแจ้แห้ง จังหวัดน่าน พระธาตุเจ้าดอยตุง จังหวัดเจียงฮาย พระธาตุ พระเจ้าตนหลวง จังหวัดพะเยา และพระธาตุเจ้าดอยกองมู จังหวัดแม่ฮ่องสอน และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทย เป๋นต้น เป๋นเก๊า ขอยกมือ 10 นิ้วกราบอาราธนา และเจิญจวนมาปกปักฮักษา ท่านผู้รับฟังรายก๋านวิทยุทุกท่าน ทั้งพระสงฆ์พระเจ้า ลูกเณรและคฤหัสถ์ชนตังหลาย ป้อก๊าพาณิชย์ ข้าราชก๋านบ้านเมือง เกษตรกรรม ครูบาอาจ๋ารย์เจ้าตี้สอนลูกศิษย์ลูกหาในโรงเรียน ในอนุบาล ในวิทยาลัย ในมหาวิทยาลัยทุกท่าน ขอหื้อต้านตังหลายมีความสุขก๋าย มีความสุขใจ๋ เหมือนกั๋นทุกท่านทุกท่าน ตลอดกาลนาน ก่อนตี้จักได้ดำเนินรายก๋านต่อไปนี้ ขออาราธนาและเจิญจวน มวลท่านผู้ฟังตังหลายได้ไหว้พระ เปื้อหื้อความเป๋นสิริมงคลบังเกิดกับท่านตังหลาย ประนมมือเน่อ ว่าพร้อมกั๋น อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะ มะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะรัง กะโรมาเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุ ตุติยัมปิธัมมังสะระณังคัจฉามิ ตุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถาเตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง มาแล้วเน่อ เสียงก๊อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าสวดมนต์และเตสนาธรรม มาแถมแล้ว มาเถิงวัดเถิงวา เถิงในห้องครูบาอาจ๋ารย์ มาเถิงในบ้าน มาเถิงบนบ้าน มาเถิงในมุ้ง มาเถิงในสุด มาเถิงครัวเต๋าไฟ มาเถิงในห้องน้ำ มาเถิงในรถ มาเถิงในกาด มาเถิงกระเป๋าเสื้อคนตี้ก่ำลังวิ่งออกก่ำลังอยู่ เปิดวิทยุตวยฟังตวย มาเถิงในไฮ่ไทสวน มาเถิงกาดเถิงลี ตี้เอาวิทยุไปตวย เปิด FM ของสถานีวิทยุ และของหลายตี้ ตี้เปิ้นบ่แจ้งหื้อตุ๊ลุงทราบ แล้วเปิ้นเปิดไฟเขียว เปิดวิทยุแล้วต่อหื้อปี้น้องตังหลายฟังสืบๆ ทั่วๆ ไป ได้ยินว่ามีครูบาอาจ๋ารย์หลายมหาวิทยาลัย มีอาทิ มหาวิทยาลัยเจียงใหม่เป๋นต้น จะมีด็อกเตอร์ มีครูบาอาจ๋ารย์หลายท่าน จะออกซาวเสียงว่าสถานีใดพ่อง และตุ๊เจ้าต๋นใดพ่องตี้เตสน์มีคนฟังนักตี้สุด จะได้รวบรวมผ่อสถิติ ได้ยินข่าวบ่ดาย แต๊บ่แต๊บ่ฮู้ แล้วมีคนมาเล่าหื้อตุ๊ลุงฟัง ขอขอบคุณ ขออนุโมทนาในความคิดนี้เน่อ เพราะว่าเฮาจะได้กระจายธรรมะในทางพระพุทธศาสนา หื้อกว้างขวางยิ่งๆ ขึ้นไป หื้อคนได้ฟังนักๆ แล้วนำมาปฏิบัตินักๆ ดังตี้เกยประกาศ เกยอู้ เกยเล่าไปแล้ววันก่อนๆ ว่า คนใด บ้านหลังใด แล้วก็ชุมชนใด หมู่บ้านใด มีคุณธรรมนักๆ หมู่บ้านนั้นจะแข็งแรงเข้มแข็ง เฮือนหลังนั้นจะเข้มแข็ง คนคนนั้นจะเข้มแข็ง เพราะว่าผู้ปฏิบัติธรรมเหมือนกับต้นไม้ ต้นไม้ตี้มีฮากต้นรากแก้ว มันยึดมั่นถือมั่น กลมเกลียวสามัคคีกั๋นดี บ่มีความวิตก บ่มีความหวั่นไหว มันตรงกั๋นข้ามกับคนคนใด บ้านหลังใดและชุมชนใด ปราศจากคุณธรรม เหมือนต้นไม้ตี้บ่มีฮากแก้ว บ่มีฮากต้น มันเปราะมันบาง พอลมปั๊ดมาน้อยก็โก้นกั๋น ล้มกั๋น อย่างตี้เฮาหันลิ้นจี่กับลำไยตี้ตอนออกไปหรือกอบไปปลูก เอาไม้เข้าก๊ำตังบนจะใดก็แห้ว มันก็ยังโก้นอยู่ เพราะว่าบ่มีรากฐานมั่นคงถาวร บ่ว่าคนคนนั้นจะเป๋นนักบวชก็ต๋าม เป๋นข้าราชก๋านบ้านเมืองก็ต๋าม เป๋นป้อก๊าพาณิชย์ก็ต๋าม เป๋นคนเยียะไฮ่ไส้สวนก็ต๋าม มีโรงงานอุตสาหกรรมใหญ่โตมโหฬารก็ต๋าม ย่อมจะพังกั๋นทั้งนั้น เพราะว่าบ่มีคุณธรรม บ่มีรากแก้ว บ่มีรากต้น บ่มีรากฐานอันสำคัญ ถ้าว่าวิทยุต่างๆ จวนกั๋นต่อออกต่อออก ปากั๋นฟังธรรมกั๋นนักหนาปาป้าน มันจะมีความมั่นคงในคนคนนึ่ง ในบ้านหลังนึ่ง ชุมชนชุมชนนึ่ง ตึงวันตึงวันนี้ วิทยุผุดออกมาอย่างดอกเห็ด ส่วนมากนี้มันจะไปเป๋นอย่างอื่น เหมือนกับมอดเจาะไม้ หื้อมีก๋ำลังลดลง โฆษณาสินค้าต่างๆ เกินความเป๋นจริงล้ำไป ซึ่งมันเป๋นไปบ่ได้อยู่แล้ว ผู้โฆษณาก็ฮู้อยู่ว่ามันเป๋นไปบ่ได้ แล้วก็ยังมาโฆษณาชวนเชื่อ ทำหื้อคนบ่มีฮากต้น บ่มีมาฮากแก้ว หูเบาเอาง่าย ฟังถี่ๆ เน่อ ตุ๊ลุงจะยกตั๋วอย่างหื้อฟัง คนฉลาดเท่านั้น ตี้เลือกซื้อสินค้าบริษัทนี้ ลองฟังลอง คนฉลาดเท่านั้น ย่อมซื้อสินค้าบริษัทนี้ ใผก็ใค่หลวก ใผก็ใค่ฉลาด พอซื้อไปแล้วมันบ่เหมือนกับกำโฆษณา เยียะหื้อคนเฮาหูเบาไปตึงวันตึงวัน คนใดบ่ซื้อแสดงว่าคนนั้นบ่หลวก บ่ฉลาด เป๋นคน โอ้ บ่ว่าละ คนใดซื้อคนนั้นเป๋นคนหลวก คนใดบ่ซื้อเป๋นคน เนี่ย ลองกึ๊ดผ่อถี่ๆ มันจะไปหื้อคนก็ดี บ้านหลังนั้นก็ดี ชุมชนนั้นก็ดี ไปมั่นคงได้จาใด ถ้าหากว่าปากั๋นฟังธรรม ปากั๋นปฏิบัติธรรม มันมั่นคง มันถาวรดี มันมีรากแก้ว มันมีฮากต้น คนนำไปปฏิบัติ ตี้ตุ๊ลุงกล่าวมานี้ เพราะว่ามีหลักฐานยืนยัน หลายคน หลายหลังคาเฮือน และหลายหมู่ชุมชน หลักฐานนี้เฮาก็บ่หัน แต่ว่าได้ยิน รับสารภาพมาว่าตั้งแต่ฟังธรรมะธัมโมนี้ ครอบครัวมีความอบอุ่นยิ่งขึ้น เพราะว่าผัวก็ปฏิบัติธรรม เมียก็ปฏิบัติธรรม ป้อก็ปฏิบัติธรรม ลูกก็ปฏิบัติธรรม ต่างคนต่างมีฮากต้น มันมีความสุขขึ้น กำว่าปฏิบัติธรรมนี้บ่ได้หมายความว่าไปนั่งบำเพ็ญภาวนา ยุบหนอ ป่องหนอ พุทโธ พุทโธ หรือว่าสัมมาอะระหัง สัมมาอะระหัง ตี้ใดตี้นึ่ง บ่ใจ้อย่างอั้น คือคนฮู้จักตั๋วเก่ายิ่งขึ้น เกยกิ๋นเหล้าเมายานักล้ำไปก็เบาบางลงไป เกยกิ๋นเหล้านักเบาบางลงไปยังบ่ปอ บางทีย้าง เพราะทำหื้อเสียสติ กิ๋นแล้วมาเซาะหาเหตุหาก๋ารณ์บนบ้านบนเฮือน ผิดลูกผิดเมียอย่างหมู่นี้เป๋นต้น ปากั๋นย้าง เมียก็ย้างจ่มย้างแซ่ม ย้างอู้กำตี้บ่มีเหตุบ่มีผล คนตี้อยู่บ่ดายบ่ดาย บ่มีก๋านบ่มีงาน เพราะเหล้าขวัญจาวบ้านเป๋นหมู่เป๋นหมู่ก็ย้างไป มีความละอาในใจ๋ เพราะว่าได้ป้อนข้อมูล คือความฮู้ในตางธรรมหื้อ ก็ย้างจากก๋านนั่งเหล้าขวัญเปิ้น เอาเวลาไปเยียะเวียกเยียะก๋าน คนตี้เกยแจ้ผ้าไว้ 2 วัน 3 วันก็ดีขึ้นมา พอแจ้แล้วก็ลวดซัก พอแจ้แล้วก็ลวดซัก คนตี้เอาถ้วยแจ้ไว้กิ๋นแล้วบ่ล้าง ก็ดีขึ้นมา รับสารภาพกับตุ๊ลุง อันนี้แหละสภาพความเจริญรุ่งเรืองมันเกิดขึ้นนัก เฮือป้อนข้อมูลตี้มันถูกต้อง นำมาเสนอหื้อปี้น้องตังหลายได้ฟังกู้เจ๊ากู้เจ๊า ยินดีปรีดา ขอบคุณกับสถานีวิทยุต่างๆ ตี้ถ่ายทอดออกไป ตลอดเถิงวัดวาและบ้านป้อหลวงกำนัน ในหมู่บ้านต่างๆ ตี้ถ่ายทอดเสียงต๋ามสาย หื้อปี้น้องสิบซาวจาวบ้านตังหลายฟัง และมีบางบ้านใค่ทำ ทำบ่ได้ เพราะจาวบ้านบ่ชอบ เกรงใจ๋จาวบ้าน ความจริงแล้วตุ๊ลุงว่า ตี้ใดถ้ามันขัดข้องหมองใจ๋ก็บ่ถ้าทำอะ ทำอะหยังลงไปเปิ้นบ่ชอบ เปิ้นบ่ปอใจ๋ ก็บ่ต้องทำแล้ว เป๋นก๋านรบกวนเปิ้น ถ้าเฮาจะว่าต๋ามความจริงแล้ว เวลานี้มันเป๋นเวลาตี้ตื่นกั๋นแล้วนะ นกหนูปูป๋าเซาะว่าหากิ๋นกั๋นแล้ว คนเฮายังจ๋มอยู่ตี้นอนหั้นอยู่ และยังบ่ปอ เปิ้นมีเจตนาดีก็ไปว่าหื้อเปิ้น ก็นักแก่อยู่ ว่าเจื้อใดก็บ่จ้างว่า เป๋นก๋านรบกวนเปิ้นแถมเมาะ หมอนึ่งใค่หื้อคนดีใคว่บ้านใคว่จองมันจะสงบราบคาบ หมอนึ่งว่าเป๋นก๋านรบกวน วิทยุใผก็มี ใผใค่ฟังก็เปิดเอาคนเดียวก่า ไปเปิดมาหยังเสียงต๋ามสายรบกวนหูจาวบ้าน โอ้ ก็ตึงบ่จ้างว่าทุกสิ่งทุกอย่างมันตึงมีอุปสรรค ลูกเน่อ ป้อออกแม่ออกเน่อ มันอย่าบ่ตันก๋านตันงาน เปื้อเฮาแปรงฟันล้างหน้าอาบน้ำ จะไปเยียะเวียกเยียะก๋านแถมแล้ว บ่ใจ้ตุ๊ลุงมีเจตนาฮ้าย เจตนาดีเน่อ จะไปฟั่งว่าอะหยังหื้อตุ๊ลุงเตื้อ วันหน้าจะฮู้สึก เพลงมันตึงบอกว่า อย่าเกียจคร้านทำการนานนะพวกเรา งานหนักงานเบาเหนื่อยแล้วเราพักผ่อนก็หาย คนใดเกียจต่องานไม่ทำงาน เกียจคร้านเอาอยู่สบาย แก่จนตายขอทำนายว่าไม่เจริญ นี่ เพลงลูกเสือจาวบ้าน ตุ๊ลุงบอกว่าเฒ่าจ๋นต๋าย ขอทำนายไว้เลยว่าไม่เจริญ บ่เจริญแน่ ก็สาเหตุตี้แห่งความล้มเหลว ตี้ตุ๊ลุงเกยออกอากาศตึงวันตึงวันนั้น นึ่ง บ่เข้าใจ๋ผู้อื่น เนี่ย สาเหตุแห่งความล้มเหลว แก่จ๋นต๋ายขอทำนายว่าไม่เจริญ สอง ไม่ประมาณในตน สาม ไม่เดียงสาต่อการ สี่ ไม่สำนึกผิดชอบ ห้า โลภโมโทสัน หก เย่อหยิ่งยโส เจ็ด โป้ปดมดเท็จ แปด คบค้าเสเพล เก้า เกียจคร้านต่อการงาน เนี่ย ความล้มเหลว แก่จ๋นต๋ายขอทำนายว่าไม่เจริญ แล้วก็ข้อ 10 หนี้สินท้นตัว ข้อ 11 ขี้เหล้าเมายา ข้อ 12 หูเบาเฉาปัญญา ข้อ 13 ทำตั๋วหัวไม้ ข้อ 14 ไร้สัจธรรม ข้อ 15 ใจคอคับแคบ ไร้สัจธรรม ได้อธิบายเมื่อตะวาแล้วเน่อ อยู่ตี้ไหนบ่มีศีลบ่มีธรรม งัวก็คงเป๋นงัว ควายก็คงเป๋นควาย คนเฮานี้ก็เป๋นได้กู้อย่าง เป๋นวอก เป๋นก้าง เป๋นหมู เป๋นหมา เป๋นควาย เป๋นงัว เป๋นแผวนกแผวไก่ปู๊น ทำไมจึงบ่ฮ้องงัวว่าไก่พ่อง ควายเป๋นหมูพ่อง เพราะว่าเปิ้นอยู่ในนิสัยของเปิ้นอยู่ตลอดเวลา แต่คนบ่เป๋นคนนี่ ไปเป๋นงัวเป๋นควายนี่ ก็เพราะขาดอะหยัง อันเนี้ยสำคัญมาก ป้อออกแม่ออก เพราะไร้คุณธรรม ไร้สัจธรรมนั่นเอง อู้ไหนบ่มีหั้น บ่มี ปราศจากคุณธรรม บ่มีศีล บ่มีธรรมกับตั๋ว เอาตั๋วรอดไปเป๋นวันเป๋นวัน แล้วธรรมอะหยังก็ฮู้อยู่ เปิ้นบ่หันคุณงามความดีของตั๋ว เพราะอะหยัง ก็เพราะว่าตั๋วไร้สัจธรรมนั่นเอง ว่าไปบ่ไปสักกำ ว่าอยู่บ่อยู่สักกำ พอทำคุณงามความดีบ่ได้ แต่งน้อยใจ๋ หาว่าปิดทองหลังพระ ไปปิดทองหลังพระได้จาใด ตั๋วบ่มีสัจธรรม ความล้มเหลวของตั๋วมีนักกว่าตี้ทำความดี ทำความดีน้อยเดียว ทำความชั่วเป๋นโกดเป๋นก๋อง หาว่าใผบ่ฮู้ ใผบ่หันกับตั๋ว มีอะหยังพ่อง ความชั่วของตั๋วมีอะหยังพ่อง อยู่ตี้ไหนเยียะอะหยังตี้ไหน เอาเหล้าเอายาเป๋นผ้าหมอกผ้าม่าน เป๋นหัวหน้าคน เป๋นอะหยังก็จ้างเต๊อะ จะประชุมชาวบ้านสักเตื้อนึ่ง ย้างเหล้าเหียสักเตื้อนึ่ง เวลาประชุม 2-3 ชั่วโมงก็บ่ได้ หน้าแดงปะลึ่ง กิ๋นเหล้าแล้วประชุมจาวบ้าน แล้วใผจะเจื้อพ่อง เบื้องหลังของตั๋วมีเจื้ออั้น บางคนกองหันหน้าแดงปะลึ่ง ไหวแล้วเว้ย หัวหน้าเมาเหล้าเหียมาประชุม อู้บ่ฮู้เรื่อง หนี นี่ละมันน้อยอกหมองใจ๋ เพราะว่าบ่มีสัจธรรมตั๋วเนี้ย จะทำอะหยังสักเตื้อนึ่งก็เอาเหล้าเป๋นผ้าหมอกผ้าม่าน เวลานี้ทางกรมศาสนา สำนักงานพระพุทธศาสนาแห่งชาติ สั่งมาตังสำนักงานพระพุทธศาสนาจังหวัด หื้อเอาตุ๊เจ้าไปประชุม เกี่ยวกับจังหวัดเชียงใหม่ปลอดสุรา จังหวัดเชียงใหม่ปลอดสุรา บ่ใจ้ปอดนะ หมายความว่าหื้อจังหวัดเจียงใหม่เนี่ย บ่นิยมเหล้ากั๋น จะมีก๋านมีงานอะหยังสักเตื้อ ทำบุญ บวชลูก งานศพ จะขึ้นเฮือนใหม่ นิมนต์ตุ๊เจ้ามาเจริญพุทธมนต์ แตนตี้จะเซาะของกิ๋นของตานไว้เหียก่อน เอาไว้ถวายตุ๊เจ้าหื้อเป๋นสิริมงคลกับบ้าน ไปเอาสิ่งตี้บ่เป๋นมงคลมาเหียก่อน เอาเบียร์มาไว้ห้าลัง แสงสมสองโลกโหล จะเอี้ยะ ป้อออกแม่ออกปี้น้องตังหลายเหย จะเอาอะหยังกั๋นแน่ จะทำมงคลก็ว่าอวมงคลกั๋นแน่ ไปเกียมเหล้าไว้หื้อละอ่อนเหียก่อน เกียมเบียร์ไว้ เกียมแสงสมไว้ เกียมสิ่งเสียงซูนไว้ อันหยังกั๋นแน่ เพราะฉะนั้นสำนักงานพุทธศาสนาแห่งชาติจึงฮู้ว่า คนเฮาเนี่ยเอาแต่ฮาก บ่ใจ้ฮากโตน เอาฮากตี้กอบ มันบ่มีหลักฐานมั่นคง ขอเชิญท่านตังหลายไปร่วมทำบุญสิริมงคลขึ้นบ้านใหม่ จดเสียงซูน จดแสงสม จดเบียร์ไว้เหียก่อน ของตานตุ๊เจ้ายังบ่เซาะเตื้อ ใก้เข้ามาแล้ว วันพูกแล้ว นิมนต์ตุ๊เจ้าไว้จะมาเจริญพุทธมนต์ ไปปู๋จาสังเหลืองตี้วัดปู๊น เออ อันเนี้ยมันมั่นคงเมื่อใด หนึ่งวัด หนึ่งอำเภอ หื้อปลอด ก๋านขายสุรา ก๋านดื่มสุราในวัด โอ้ ไปหันแล้วมันใจ๋อ่อนใจ๋จ๋างเน่อ ตังในวัดเขาเปื้อเขาเปื้อฟังเตสน์ ออกมานอกวัด ร้านเหล้ายายเป๋นแหลบ ต่อไปนี้เปิ้นจะบ่หื้อมีแล้วนะ มีก็หื้อขายลับขายลี้ วัดวัดนึ่งลองสำรวจผ่อมันเสี้ยงกี่ล้าน วิหารหลังนึ่งมอกสักล้านนี่บ่แล้ว โบสถ์หลังนึ่งก๋ำแปง แล้วเอาสิ่งสกปรกโสมมเข้าไปขาย ในวัดก็มี นอกวัดก็มี มันคนละเรื่องในเรื่องเดียว เปิ้นจะขอร้องหื้อหมู่ตี้เอาเหล้าเอายาไปขายในงานวัด งานปอยหลวง งานปอยน้อย งานอะหยังกู้อย่าง งานศพตุ๊เจ้าก็ดี งานวันเกิดตุ๊เจ้าก็ดี ขอร้องบ่หื้อใผเอาเหล้าไปขายในวัด บ่หื้อขายนอกวัด ถ้าจะขายก็ขายคนตี้คนตาง บ่าเดี่ยวนี้มันเติ๊กอย่างนึ่งนะ ขออู้ซื่อๆ นะ เติ๊กก๋ำนัน เติ๊กผู้ใหญ่บ้าน ตุ๊เจ้าแต่ขอร้องได้ แต่ก๋ำนันผู้ใหญ่บ้านไปเอ็กใส่ตุ๊เจ้า ตุ๊เจ้ามาอยู่ใหม่ก็ดี ตุ๊เจ้าขี้กั๋วก็ดี เลยต๋ามใจ๋เต๊อะ ป้อออกเขา จะขายหยังขายเต๊อะ ขอเมตต๋ากับก๋ำนันผู้ใหญ่บ้านจ้วยเป๋นหูเป๋นต๋าพ่อง เฮาเป๋นผู้นำจาวบ้าน อย่าไปเอาเหล้าเอายาเป๋นใหญ่ล้ำไป ฮ้องมาประชุมเมื่อใด ผ่อหน้าแดงปะลึ่ง ก่อนบ่แก่ก็แคว่น ก่อนบ่แคว่นก็แก่ จดเหล้าเหียก่อนแล้ว ปากกล้ากางแข็ง ตุ๊เจ้าว่าหยังก็บ่ได้ เลยอย่างอั้นนะ ซุ่มซามซุ่มซามหื้อแล้วเป๋นวันเป๋นวัน ขอร้องก่ะ วันตี้จะมีก๋านประชุมนั้น จาวบ้านจ้างมันเต๊อะ ขอร้องหัวหน้าเนี่ย ฮากต๋นเนี่ย หื้อมันแข็งแรงหน้อย จะไปอ่อนแอ คนฮู้บ่ใจ้อยู่ตี้แก่บ้านก๋ำนันสองคนนี่ลูก โอ้ ในบ้านในจองเปิ้นฮู้เปรอะเปรอะเต๋อ ยิ่งบ่าเดี่ยวซ้ำฮ้าย ข้าราชก๋านตี้เปิ้นเกษียณอายุ เงินเดือนเป๋น 20,000 30,000 มาอยู่กับบ้านเฮา ไปได้แก่บ้านขี้เหล้าเหีย ก๋ำนันขี้เหล้าเหีย เปิ้นใค่จ้วยเฮาเต๊อะ เปิ้นไปหันอย่างอั้นหมดศรัทธา แถมอย่างยิ่งตุ๊เจ้าซ้ำฮ้าย ตุ๊หลวงกิ๋นเหล้าแถมซ้ำฮ้าย หมดศรัทธาหมดอะ ขอร้องเน่อ แล้วขอหื้อความฮ่วมมือกับวัดกับวาพ่อง กับศาสนาพ่อง แล้วบ่าเดี่ยวนี้มีหนังสือออกมาแถมแล้ว วัดใดถ้าจัดงานปอยหลวง งานอะหยังก็จ้าง ถ้ามีมวย มีลำวง มีแสดงลามกอนาจาร เปิ้นขอร้องบ่หื้อมี ถ้าจะมีก็หื้อเป๋นงานอื่น บ่ใจ้งานเกี่ยวกับวัดกับศาสนา ขอความร่วมมือกับปี้น้องสิบซาวจาวบ้านตวย อย่าไปหากิ๋นกับวัด อู้กั๋นง่ายๆ เนี่ย อันเนี้ย สาเหตุแห่งความล้มเหลวมันจะเกิดขึ้นกับหมู่เนี่ย ไร้สัจธรรมข้อตี้ 14 เนี่ย ตี้ตุ๊ลุงอธิบายเนี่ย บ่ใจ้ว่าไปเลยนะ มีธรรมะตวยนะ ทำตั๋วเป๋นหัวไม้ ไร้สัจธรรม บ่มีคุณธรรม บ่มีศีล บ่มีธรรม อันใดตี้มันฝ่าฝืนศีลธรรมนั้นก็ขอร้องกั๋นกับปี้น้องสิบซาวจาวบ้าน แห่ครัวตานเข้าวัดมา ไปผ่อเต๊อะ เลี้ยงเหล้าเลี้ยงเบียร์กั๋นเป๋นก๋องเป๋นก๋อง แล้วแห่ครัวตานเข้าวัดมา แล้วจะเอาบุญเอากุศลตี้ไหนมาก๊ำมาจู ผิดศีลเหียก่อนแล้ว สัจธรรมเนี่ย สัจจะนี่เป๋นศีล มุสาวาทา เวระมณี สุราเมรยะมัชฌปมาทัฏฐานา เวระมณี บ่มีสัจธรรมเอามาเป๋นใหญ่เป๋นโตหยังเป๋นล้ำเป๋นเหลือ วันนั้นไปขึ้นเฮือนใหม่ละอ่อน ธัมโม สังโฆ พอตุ๊เจ้าฉันเพลแล้วออกมาตางนอก รถมาฮับจะกลับบ้าน เอามาตั้งวงเข้าหั้นเป๋นขวด เป๋นขวด เป๋นขวด ไปบูชาสิ่งตี้บ่ควรบูชา เปิดเผยหื้อหันกับต๋าเลย เอาเป๋นแฟชั่น เอาเป๋นหัวหน้ามันเลย เอาลี้เอาลับเอาซ่อนไว้เหียก่อน ก่อนยังแควน ล่าบ่ล่าแถมขวดนึ่ง เอาเก็บไว้ก่อน เก็บไว้ตี้ไหน ปู๊นโต๊ะหมู่ปู๋จาปู๊น เอาแมะพระพุทธรูปปู๊น อะหยังจะได้ล้ำเหลือ ขอเอากำนี้ฝากฝังปี้น้องสิบสาวจาวบ้านไว้ก่อนเน่อ มันเป๋นอบายมุขนะ มันเผาไส้เผาต๊องนะ อันเนี้ยไร้สัจธรรม เอาของตี้บ่เป๋นมงคลเข้ามาสู่ตี้สิ่งเป๋นมงคล เป๋นสิ่งตี้แปลกป๋อมเข้ามา ตุ๊ลุงใค่ว่า เปื้อเป๋นก๋านปรับปรุงหื้อมันดีขึ้น บ่ใจ้มีเจตนาอย่างอื่น ข้อตี้ 15 ว่า ใจ๋คอคับแคบ ความล้มเหลวแห่งจีวิตนี่นะ ใจ๋แคบ เมียคิงก็เป๋น ก็เมียฮานะกะ เมียฮาก็เมียฮานะ เอี้ยโล ใจ๋คอคับแคบ กิ๋นของเปิ้น ไว้ของตั๋ว บุหรี่บ่ซื้อสักเตื้อ เซาะขอกิ๋นของเปิ้น ไขว้บ้านไขว้เมือง ใจ๋คอคับแคบ ตี้มันจะล้มเหลวเพราะอะหยัง บ่มีใผคบ หันหน้าเขาก็หนีอะ คนเจื้ออี้ก็มีในโลกนี้ แล้วมาสากตะตั๋วว่าเป๋นคนดี มันไปดีได้เจื้อใด ใจ๋คอแคบลงไป เหมือนกองกีด เข้าได้ก้ารถเครื่องกับรถถีบ รถยนต์ รถปิกอัพเข้าบ่ได้ มันแคบ มันกีดลงไป กิ๋นของเปิ้นไว้ของตั๋ว ผู้ตี้ใจ๋คอคับแคบนี่ก็ระวังเน่อ เอาก้าได้อย่างเดียว มีคนโทรศัพท์มาหาตุ๊ลุง ญาติโยมตังหลาย หื้อหมั่นจ๋ำศีลกิ๋นตานเมตต๋าภาวนาเน่อ จ๋ำเปิ้นตานติ๊กๆ ละตั๋วเกยตานอะหยังพ่อง เอาหยังหื้อใผพ่อง อันเนี้ยคือความล้มเหลว ถ้าใผบ่เข้าวัดบ่เข้าวา ก็เดือดหื้อเปิ้นว่าศรัทธาบ่เข้าวัดเข้าวา ก็ตั๋วเป๋นคนใจ๋แคบนี้ บ่เอื้อเฟื้อเผื่อแผ่จาวบ้านจาวจองพ่อง อะหยังก็กึ๊ดเป๋นเงินเป๋นทองหมด ข้าวต้มข้าวหนม แก๋งโฮะ แก๋งฮังเล กิ๋นอิ่มแล้วกิ๋นแถมก็บ่ได้ เอาเยียะหยังก็บ่ได้ เอื้อเฟื้อเผื่อแผ่หื้อจาวบ้านจาวจอง คนตุ๊กข์คนยากพ่องหยังพ่อง บ่เยียะ ห่อเป๋นถุงเป๋นถุงขายหื้อจาวบ้าน แล้วถามว่าเงินไปไหน เงินก็อยู่ตี้ตุ๊เจ้าปู๊น ใจ๊เปิ้นตานติ๊กๆ ละตั๋วบ่ตานหื้อใผพ่อง อันนี้ตุ๊ลุงไปได้ข้อมูลจากศรัทธาบางคนโทรศัพท์มา ขอฝากขอฝังไว้กับตุ๊เจ้าพระนายตวยเน่อ เป๋นข้อตี้ 15 ในหนังสือตี้ตุ๊ลุงเอามาบรรยายเมื่อเจ๊าวันนี้ ใจ๋คอคับแคบนี่ก็เป๋นอันนึ่ง ล้มเหลว ก๋านใผบ่ใค่มากิ๋นมาตานก็โวยวายว่าคนบ่เข้าวัดเข้าวา เพราะตั๋วเป๋นคนคับแคบ อยู่บนเฮือนจ๋ำเปิ้นไล่หมาว้อ หมาว้อเน่อ หมาว้อเน่อ ตั๋วบ่ลงเฮือน ละใจ๊หื้อเปิ้นไล่หมาว้อ หมาว้อมันขบแล้วมันอันตรายอะ ตั๋วก็ลงไล่ตวยก่ะ อันนี้อยู่บนเฮือนตบมือ หมาว้อ หมาว้อ มีป้อขุนคนนึ่ง เปิ้นเล่าหื้อฟัง เปิ้นจะไปตี๋ฝาย กั้นน้ำ เข้าน้ำ เอาวาน้ำไปใจ๊นา สะปายค้อนหน้าแว่นคนอันคนอัน บ่มีใผลงน้ำสักคน ป้อขุนลงก่อนเลย แบกหลักฝายลงน้ำเลย เอ้า ลูกหลาน ลงนึ่ง ตี๋ฝาย กั้นน้ำ เปื้อจะเอาน้ำไปใจ๊เข้าไฮ่เข้าสวน บ่ากองป้อขุนลงมือก่อน หมู่นั้นลงตวยลุบลุบลุบ ใจ๋คอบ่คับแคบ ป้อขุนลงก่อน ถ้าป้อขุนแต่งตั๋วเหีย ซบหมวกกะโล่เหีย ซบเกิบหนังมันเหีย อยู่บนบก เอาเน่อ ตี๋ฝายเน่อ ใผบ่ใค่ลงลูก เพราะว่าตั๋วเองใจ๋แคบ ตั๋วบ่ลงก่อนนะ หื้อเปิ้นลง อันเนี้ยยกตั๋วอย่างหื้อปี้น้องตังหลายฟัง ตั๋วต้องทำเหียก่อน แล้วหื้อคนอื่นทำ ฮัลโหล เออ เสียงแฮงแถมหน้อยเหรอ เออ บ่สบาย อดสาโทรมาอยู่ เออ บ่มีแฮง เตียวก็บ่ได้ แต่ก๋ำลังใจ๋ดี บ่เป๋นหยัง เออ เออ โอ้ ดีเน่อ ดี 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 เออ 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 โอ้ ดีก่ะ ลูกเป๋นคนดี ดีแล้ว เออ ฟังตุ๊ลุงตลอด ดีละ เออ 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 ดี เออ อ๋อ ซอฟต์บล็อกเกอร์ เจอคนเดียวได้ละ เออ เออ ดีแล้ว เออ มีก๋ำลังอกก๋ำลังใจ๋ดีต่อกั๋นเน่อ ฮัลโหล เออ โอ้ เป๋นปี๋แล้วต้า เปิ้นยังบ่เปิดเตื้อบ่าเดี่ยวนี้นะ ตุ๊ลุงลักเปิด มีเวลาหน้อยเดียว เออ เออ สบายดีเนาะ ละปูนหนาวก่อ โอ้ วันนี้เย็นเนาะ เย็นเหลือตึงวัน โอ้ เปิ้นเปลี่ยนเครื่องทรงพระแก้วมรกตแล้วเนาะ เออ พระบรมเปลี่ยนวันนั้นน่ะ วันแฮมค่ำอะ เออ วันเดือนยี่แฮมค่ำ เปิ้นเปลี่ยนเครื่องทรงเลย เออ มันหนาวแล้วเนาะ เออ เจริญพรเน่อ เจริญพร เอา ละปูนเน่อ โทรศัพท์มา เออ แถมสายเดียวแต่เยียะเน่อ ปี้น้องตังหลาย มันจะ 7 โมงแล้ว ตุ๊ลุงจะไปโรงพยาบาลอยู่ ฮัลโหล เออ เออ ตุ๊ป้อสบายดี จ้า เสียงดังฟังชัดเนาะ เอาอะหยัง เออ เออ วิทยุน้อยห้อยคอ เอาตุ๊ป้อไปตวย ฮะ โอ้ บ่เป๋นหยังเน่อ จะไปตกใจ๋เน่อ โอ้ โอ้ มันนักล้ำไป จะไปตกใจ๋เน่อ เสี้ยงขะตางย่อยบ่ดาย บางคนกั๋วเอาตุ๊เจ้าไปถอดไปถอน อย่าไปเยียะเน่อ เออ บ่ลง เออ คลื่นมันจะลงตี้ไหนต๋ามใจ๋มัน จะไปกั๋วเน่อ ปี้น้องตังหลายเนาะ เออ เจริญพรเน่อ เจ้า thank you very much เออ โอ้ เอา แถมสาย เอาสุดท้ายเนาะ จะปั๋นปอนแล้วเน่อ ฮัลโหล เจ้า ว่าวนะ เออ บ่ถ้ากั๋ว สิออกไปเผาเหีย บ่ถ้ากั๋วเน่อ บ่มีหยัง บ่มีเหตุมีภัยหยังสักอย่าง เออ บ่มีเหตุมีภัย เขาป่อยเดือนยี่เนาะ ของ โอ้ จะไปกั๋วเขา เออ ไปฟังตุ๊ลุงเต๊อะ จะไปฟังกำหมู่นั้น บ่มีเคราะห์ บ่มีภัยสักอย่างอะ เคราะห์นี่ถ้าเฮาบ่ไปเซาะหา มันตึงบ่ปะ กิ๋นเหล้าแล้วเซาะถามตี๋คนนั้นคนนี้ อันเนี้ยคือเคราะห์นะ วันนั้นก็ลงหนังสือพิมพ์อะ ยืนเยี่ยวด้วยกั๋น มองทำไมวะ เอี้ย อันเนี้ยเคราะห์ เคราะห์แต๊ๆ เออ เออ ของมันขึ้นได้ มันลงได้เน่อ จะไปกั๋วเน่อ เอา ประนมมือเน่อ ตุ๊ลุงจะปั๋นปอนแล้วเน่อ อายุวัฒโก ธนวัฒโก สิริวัฒโก ยศวัฒโก พลวัฒโก วรรณวัฒโก สุขวัฒโก โหตุสัพพทา ทุกขโรคา พยาเวรา โสกา จันตุ จุปัตตวา อเนกา อันตรายาปิ วินาสสันตุ จะ เตชะสา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง วันนี้เป็นวันพระ ขอเรียนเชิญพุทธศาสนิกชนทุกท่านมากลั่นจิตให้ใส กลั่นใจให้เป็นบุญ ด้วยการให้ทาน รักษาศีล และเจริญจิตภาวนา น้อมจิตให้เข้าถึงพระรัตนตรัย ขอเชิญร่วมทำบุญทอดกฐินสามัคคี ณ วัดทุ่งหลวง อำเภอแม่แตง จังหวัดเชียงใหม่ ในวันอาทิตย์ที่ 10 พฤศจิกายน 2567 กำหนดการดังนี้ เวลา 9 นาฬิกา พิธีบวงสรวงบูชาพระรัตนตรัย และพรหมเทวดา เวลา 10 นาฬิกา 9 นาที พิธีห่มพระธาตุทิศเหนือ เวลา 10 นาฬิกา 30 นาที พิธีทอดกฐินสามัคคี แด่พระสงฆ์จำพรรษา จำนวนหกรูป และขอเชิญร่วมทำบุญ พิธีเจริญพระพุทธมนต์ สืบชะตาหลวง ทักษิณานุปทาน ครบรอบ 37 ปี การมรณภาพ พระครูวรเวชวิสิฐ หรือครูบาธรรมชัย ธรรมชโย ครบรอบ 110 ปี ชาตกาล ในวันอาทิตย์ที่ 29 ธันวาคม 2567 กำหนดการดังนี้ 9 นาฬิกา 30 นาที พิธีบวงสรวงบอกกล่าวสิ่งศักดิ์สิทธิ์ ขออนุญาตอัญเชิญสรีระหลวงปู่ เปลี่ยนผ้าครองใหม่ เวลา 10 นาฬิกา 30 นาที พระสงฆ์สวดมาติกา เวลา 11 นาฬิกา ถวายเครื่องไทยทาน ภัตตาหารเพล โรงทานอาหารกลางวัน 12 นาฬิกา 30 นาที มอบทุนการศึกษานักเรียน 100 ทุน ทุนละ 500 บาท ขอเชิญร่วมเป็นเจ้าภาพไทยทาน 1,500 บาท เจ้าภาพโรงทานอาหาร ติดต่อที่พระสมศักดิ์ ปัญญาวโร รองเจ้าอาวาสวัดทุ่งหลวง โทร 081 919 6632 หรือสามารถร่วมบุญตามศรัทธาได้ที่บัญชีธนาคารกรุงเทพ เลขที่บัญชี 458-016-9367 ชื่อบัญชีพระอธิการอินคำ ฐิตปุญโญ ขออนุโมทนาส่วนกุศลในครั้งนี้ เนื่องในเทศกาลสีสันแสงสว่างแห่งความสุข ประเวณียี่เป็ง ลอยกระทงเจียงใหม่ในปี๋นี้ วัดพระสิงห์วรมหาวิหาร ขอจวนเจิญเจริญพรมายังศรัทธานาบุญทุกท่าน ฮ่วมบำเพ็ญมหาผลานิสงส์ ถวายโคมไฟโคมประดับในงานประเวณียี่เป็ง จ๋ำนวน 84,000 ดวง ต๋ามจ๋ำนวนสังขยานับได้ แห่งพระสัทธรรมขององค์สมเด็จพระบรมศาสดาสัมมาสัมพุทธเจ้า ตี้ได้ตรัสสอนสั่งยังเวไนยชน และเพื่อน้อมถวายปู๋จา พระพุทธปฏิมาองค์กับทั้ง จักได้น้อมถวายปู๋จา พระมหาเจติยะ พระบรมธาตุหลวงเจ้า ประจ๋ำปี๋กำจะต๋ามะโรงงูใหญ่ โคมไฟ โคมพัด และโคมลอยนั้น จาวล้านนาใจ๊เพื่อหื้อแสงสว่าง ใจ๊นำทางในยามค่ำคืน หรือเอาตั้ง เอาแขวนไว้ในศาสนสถานตี้เคารพนับถือในความศักดิ์สิทธิ์แห่งพระพุทธศาสนา